তুমি আমারে একটা কথা কও চাই। কিতা? তুমি আমার কান্দাত একলা আইতে ডরাও? ইয়াল্লা, ইখান কেনে তুমি কইরায়? তুমার কান্দাত আমি আইতে একলা ডরাইতাম কেনে? তে তুমি যুদি ডরাও না, তে তুমার লগে সবসময় বডিগার্ড কেনে? বডিগার্ড? কার কথা কইরায় তুমি? তুমার বইনরে যে সবসময় লগে লইয়া আও, তাইরে যাইন না কষ্ট দেও। ই রইদর মাঝে আর তাইর চেহারাটা নষ্ট অই যিবো না? আল্লাহ, তাইর চেহারা নষ্ট অই যায়, এখন আমি কিতা করতাম তুমি কও চাইন, হি? তাইরে ছাড়া কিতা আমি বাড়ি থাকি বারইতাম পারমু না, তুমি কও? তুমি জানো না নি আমি কুন বংশর ফুড়ি? কতখান রিস্ক লইয়া আমি তুমার লগে প্রেম কররাম, তুমার কুনু আইডিয়া নাই। ইখান তো আমি জানি কত রিস্ক। আল্লাহ, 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 আল্লাহ। আস্তে, আস্তে, আস্তে। তুমি আমার আত ধরো কেনে? তুমি জানো না নি আমি কুন বংশর ফুড়ি? ইয়াল্লা, ইতা বিয়ার পরে। ই কিতা কও তুমি? তুমার লগে আমি প্রেম করি, তুমি আমার ভালোবাসার মানুষ, একটু আত ধরতাম পারতাম না? না, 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 তওবা, তওবা। বিয়ার আগে ইতা আতো ধরাধরি ইতা ভুলেও চিন্তা করিও না। আশ্চর্য ব্যাপার, তুমি আমার ভালোবাসার মানুষ, 2 দিন পরে আমরা হাজব্যান্ড ওয়াইফ অইমু, তুমি আমারে আতখানও ধরবার দেও না। আল্লাহ, তুমি বুঝার চেষ্টা করো, তুমি আমার আত ধরিলিবায় কিলা কও চাইন? তুমারে বারবার কইরাম, তুমি কিতা জানো না নি আমি কুন বংশর ফুড়ি? আমার বংশত প্রেম প্রীতিতে এলাও না, আর আমি কত রিস্ক লইয়া তুমার লগে প্রেম কররাম, খালি বালা পাই গতিকে। বুঝছি তো। আচ্ছা ঠিক আছে, আত ধরলাম না বালা। আত ধরবায় ইতা বিয়ার পরে, কুনু সমস্যা না। এখন হুনো, তুমার লগে আমার দরকারি একটা মাত আছে। কিতা কও? তুমি আমার লগে প্রমিস করো যে তুমি কুনু সময় আমারে ছাড়িয়া যাইতায় না, আমার লগে বিশ্বাসঘাতকতা করতায় না, আমার লগে বেইমানি করতায় না। ইতা যুদি তুমি করো, আমি কিন্তু মরি যাইমু, বাঁচতাম নায়। ইয়া আল্লাহ, তুমি বিশ্বাস করো, আমি তুমারে মন প্রাণ দিয়া বালা পাই। কুনু দিন তুমারে ছাড়া অইন্য কুনু ফুরির কথা আমি চিন্তাও করি না। হাছা কইরায় নি? তুমি আমার শয়নে স্বপনে, সব সময় তুমারে নিয়া চিন্তা করি। আচ্ছা, হাছা কইরায় না আমারে খুশি করবার লাগি কইরায়? আল্লাহ, তুমি তো জানো আমরা একই এলাকার মানুষ। তুমি ছাড়া অইন্য কুনু ফুরির লগে আমার কুনু রিলেশন নাই, বিশ্বাস করো। আর কেউর কথা আমি চিন্তাও করি না। হাছা তো? হুনিয়া খুশি অইলাম। আচ্ছা, এরে হুনো না, আজকে কিন্তু বেশি সময় দেওয়া যাইতো না। দেখরায় তো আমার বইনে কি কষ্ট করে, একলা একলা উবাই রইছে। আল্লাহ, আমার একমাত্র শালিকা, একমাত্র শালিকায় কষ্ট করে। বিয়ার বাদে নানি আমি সুদে আসলে শোধ করি দিমু। আল্লাহ, অইছে তো, ইতা তো বিয়ার পরে। এখন দেখরায় নি তাই কিলা একলা একলা কষ্ট করে। অউ দেখো, চার কিলা তাই আমার। এর লাগি তো কই, তাইরে কিতার লাগি তুমি কষ্ট দেও, তাইরে কিতার লাগি লগে আনো, তুমি একলা আইতায় পারো না? তুমি এক মানুষ, আমার কথা বুঝতায়ও চাও না। অউ তুমারে একটু আগে কিতা বুঝাইয়া কইলাম, আমি ঘর থাকি বারইতাম পারমু নি একলা একলা? কত যত প্রশ্ন করবা আমারে, বাদে বারইতাম পারতাম না, বাদে তুমিও কষ্ট পাইবায়। ইখান তো তুমি বুঝাত না। আচ্ছা ঠিক আছে, তাইরে লগে লইয়াউ আইও, কিন্তু আমার লগে সবসময় তুমি দেখা করো। ওকে, এখন আমরা উঠি যাই, আইও, দেখরায় তো তাই বিরক্ত। আচ্ছা ঠিক আছে। ওকে, আও। আও। আও তে। আইয়ার, আও। আল্লাহ, গুছা করিস না তে। আমি উবাইতে উবাইতে আমার পাও ব্যথা অই গেছে। রাগ করিও না শালিকা, তুমি রাগ করবায় না। আমি তুমারে বিয়ার বাদে সুদে আসলে সব পরিশোধ করিয়া দিমু। হুনউক্কা হবু দুলাভাই, আমারে আপনে কুন্তা দেওয়া লাগতো না, খালি আপনে আমার বইনগুতারে ঠগাইবা না। কারণ আমার বইন আপনারে অনেক বেশি বালা পাইন, জানইন নি আপনে? আপনে যুদি 1 ঘন্টার ভিতরে যে ফোন উন না দেইন বা মিস্টেক অই যায়, তে তো তাইন ডানা কাটা পাখির লাখান ছটফট করইন। হাছা নি, ইয়াল, তুমি আমারে অত বালা পাও নি? আমি তুমারে মনে প্রাণে বালা পাই, কিন্তু তুমি যে আমারে অত বালা পাও, ইখান তো আমি চিন্তাও করছি না। আর তুমি তো কইরায় ঠগাইতাম, ঠগাইতাম কেনে? ঠগানির মাত আয় কেনে? আল্লাহ, ঠগানির মাত আইবো না নি গো? যুদি তুমি আমার লগে বেইমানি করিলাও, আমারে ছাড়িয়া যাওগি, তো আমি কিলা থাকমু? আমি তো মরি যিমু একবারে। তুমি আমারে বিশ্বাস করো না? আমি তুমারে মনে প্রাণে বালা পাই, আমি যুদি তুমারে না পাই, আমিও কিন্তু বাঁচতাম নায়। আল্লাহ, ইতা মাতো কেনে, অলা কিলাখান মাত মাতিও না তুমি, আমার কষ্ট লাগে। আচ্ছা রে, তে এক কাম করি, আইজ আমরা যাইগি, আব্বায় যুদি টের পাইন না নি, তিন বেড়া লাগবো আরো, বুঝছো নি? আচ্ছা ঠিক আছে, তুমি বাড়িত গিয়াও না নি, আমারে কল দিবায়। ওকে। আর যুদি কল দিতায় পারো না, মেসেজ দিবায়, ঠিক আছে? আল্লাহ হাফিজ। ওকে শালিকা। ইয়া আল্লাহ গো, আমার বইনে ইতা কিতা করে? আবার তুই তো কাম করে কেনে? বাপর বাড়ি থাকি মাইনষে অত কাম করইন নি? ইয়া আল্লাহ, ইয়া আল্লাহ। দুলাভাই বিদেশ থাকি আইয়া যদি তোর অউ চেহারা ছবি দেখইন, আইয়া তো আমরারে গাইল্লাইবা। অউটা কইবা, "আমার বউরে রাখিয়া গেছলাম তুমার তান বাড়িত, কাম করাইতে করাইতে আমার বউর চেহারা ছবি নষ্ট করি।" সোনার চান অকল, কই আছলা গো? হ্যাঁ? আফা। বান্ধবীর বাড়িত আছলাম। নানি, মাতস না, আমরা বান্ধবীর বাড়িত আছলাম নানি? অয়, অয়, বান্ধবীর বাড়ি। তুমরা দুইও বান্ধবী আমরার বাড়ির মাঝে কয়দিন আইছে, হ্যাঁ? তোমরা দুই দিন পরে পরে ও বান্ধবীর বাড়ি যাও, ও বান্ধবীর বাড়ি যাও। তাই বেমার আছলো, তাই বেমার লইয়া তাই নাই। না। বিশ্বাস তুই ওগুলা নষ্ট করি, মুখ বন্ধ কর। তোমরা তো বারবার কইছিলাম নি আমি যে আমারে না কইয়া বাড়ি থাকি বারইতায় না। তারপরে আমার কথা উস্তাই এখানে বারইছো আমারে না কইয়া দুটা। এখন রুগীরে দেখা যাইতাম না। তোমার খবর আছে, ফিটো তেল লাগাই রাখো। আব্বা, ও আব্বা। ও আব্বা। হুনবি আমার কথা, আমার কথাটা বুঝার চেষ্টা কর আগে, বাদে আব্বারে ডাকিস। কিতা পরে বাদে কি ডাকতাম? তোর কথা কিতা আমি হুনতাম? কোনো কথা হুনতাম না তোমার। তাই রে। আব্বা। আব্বা। এ জিম মারি বইতা। কিতা গো মাই, বানাইছো নি? খুব তো কইছে তোমার ফুড়ি আইলে শাসন করবা, দুটা আইলে, এখন শাসন করো। ইয়া আল্লাহ গো। কই আছলায় গো তুমি? তাই কইছো আমরা। ও আব্বা, কই আছলাম হিকান বাদে। ও আব্বা, তোমার মুখ উখ একবারে হুকাই গেছে, তুমি ভাত খাইছো না, নানি? ও দেখো চাইন, তোমরা তো আমি একলা খাইমু কিলান গো মাই, এখন বাছছিলাম তোমরা আইলে একলগে খাইমু নে। আব্বা, বুঝলাম না কোনটা। কি সুন্দর মিঠা মুখে তুমি তাইর লগে মাতরায়, হ্যাঁ? আমার কাছে তো লাগে তুমি গলি যাইরায় তাইর মাতে। না বেটি, ও আবার কিতার লাগি আমি কইতাম? এই, এই, তোমরারে আমি কতদিন কইছি, যেনো যাও আমারে কইয়া যাইতায়। আর আমারে যদি না পাও, তে বড় বইনরে কইয়া যাইতায়। কই, তোমরা কই আছলায়? কই আছলায় তো সময় আমার খোঁজ চাই। আব্বা। বান্ধবীর বাড়িত আছলাম আব্বা। হ্যাঁ? আব্বা, বান্ধবীর বাড়িত আছলাম। আব্বা, তাইর বান্ধবী নায় নি, এগু যেন নীলিমা, হ্যাঁ। তাইর ব্লাড ক্যান্সার অই গেছে আব্বা। কোন বান্ধবী? তোর বান্ধবী। ক, তোর বান্ধবী নায় নি? ওই, ওই আব্বা, আমার বান্ধবীর ব্লাড ক্যান্সার অই গেছে। আব্বা, দুয়াটাই কিন্তু মিছা মাতে। দুয়াটার থাকি একটা কথা তুমি বিশ্বাস করিও না। ও মাই, এত বড় বেমারি, এত তুমি মিছা মাতবা নি? তো তোমরা অনো কিতা খাওয়া দাওয়া করছো নি? অত দেরি করে আব্বা, হ্যাঁ? তোমারে ছাড়া কোনোদিন আমরা ভাত খাইছি নি বা? ওই কান্দি গো। আস্তা দিন উপাস থাকবো, এর বাদে তোমারে ছাড়া খাইতাম নায়। দেখছো নি আমার ফুড়ির কত মায়া? ও মাই, এক কাম করো, পরে ভাত খাইবো, মাই, ভাত দেরি হয়ে গেছে, হ্যাঁ? আব্বা, আমি তোমারে কিতা কইতাম, হে? অনে তোমার শাসন, হ্যাঁ? অনে ফুড়ি তোরা শাসন করলা। দেখছো নি, বড় হয়ে গেলাম আমরা মাই। তোরও বেমারর কথা কর বান্ধবী। ব্লাড ক্যান্সার আব্বা, blood cancer. Blood cancer? ওই আব্বা। একদিন পস্তাইবে আমার কথা। ও, তো তাই খালি তুই বাদ করে গো, তুই অত মাতার যাইস না, যা করার তা কর। বড় বইন, ইতা হুনা লাগে, শাসন হুনা লাগে। আব্বা বেশি মাতে তোমার ফুড়ি, মাতো, বুঝছো? বড় বইন নি, তাই তো বুঝে, তাই আব্বা, বও, বও, আব্বা, বও। ইয়া আল্লাহ, বও, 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 মাতরা। ডাক্তার দেখাতো না নি? ও আব্বা, এখন নানি দোয়া করে দেই, আব্বা। কিতা আর করতাম, তোমারে বইয়া বইয়া মিস কররাম। জান, তুমি অত লেট করলা কেনে ফোন দিতে, কও চাইন? ও দেখো, তুমি যে লেট করছো নানি, বুঝা গেছে আমার দম বন্ধ অই যার, বুঝা যার আমার শ্বাসের শব্দ বন্ধ অই যার। আমি তোমার লগে না মাতলে আমার অত খারাপ লাগে, আর যে কষ্ট লাগে জানো নি, সব সময় তোমারে আমি মিস করি। ও আল্লাহ, জানি তো তুমিও আমারে মিস করো, বাট আমি একটু বেশি করি রে গো। জানি তো জান, কিতা লইছো আমার লাগি? কসমেটিক্স? ওয়াও, আমি তো কসমেটিক্স যে বালা পাই। জান, কইয়ার কিতা, আমি তো বাক্কা সময় থাকি তোমার লগে মাতরাম না নি, আমি তো ভুলিও গেছিলাম আমার আব্বারে আমি ঔষধ খাওয়াইতাম। আমার আব্বা যে বেমার জান, তুমি দোয়া করিও। আচ্ছা, একটু বাদে ফোন দিও, আমি ঔষধটা খাওয়াই আই। ওকে জান, I love you. ওকে, আল্লাহ হাফিজ। হ্যালো, কিতা? কুনু জানটান তুমি আমারে ডাকবায় না, না করলাম। জান ডাকবায় না? অত সময় বাদে তুমি আমার কেনে ফোন দিলা? তোমার লাগি মাততাম করি আমার দমও বন্ধ অই যায়। আর তুমি কিতা এখন আমারে ফোন দিছো? কিতা রাগ করতাম আর জান ডাকবি না, তোমার কিতা I love you? ইটা আমি বুঝি না, হরো। এখন তুমি আমারে আগে কও, আমারে কল দিতে অত দেরি অইলো কিতার লাগি? ফোন দিতে দেরি করলাম কেনে, ইখান বুঝো না নি? তোমারে নু কইলাম তুমি বাসাত গিয়া আমারে একটা কল দিতা, নাইলে এসএমএস করতা। তুমি তো কলও দিলা না, এসএমএস করলা না। আমি অপেক্ষা করতে করতে না আমি অখন তোমারে কল দিলাম। না, আর কেউর লগে মাতো আছলায়? আছে নি সুমি ছাড়া অন্য কেউ? আস্তাগফিরুল্লাহ, ইতা কিতা কও তুমি? তুমি ছাড়া আমার জীবনে দ্বিতীয় কেউ নাই, বিশ্বাস করো। অইছে, অইছে, এখন আর সরি টরি কইয়া কুনু লাভ অইতো না। আমি এখন তোমার লগে এমনেও মাততাম পারতাম না। কেনে আবার? আব্বা বাজার থাকি যত ছোট মাছ লইয়া আইছইন, এখন আমরা তিনো বইনে মিলিয়া এখন বানাইতাম, বুঝছো নি? বানানি শেষ অইলে আমি তোমারে এমনেও কল ব্যাক করমু। ফুরু মাছ আনছইন? ফুরু মাছ কিতা তুমি বানাইতায় পারো নি? আত নু কাটিলিবায় এসে। আল্লাহ, অইছে, আর সরি কওয়া লাগতো না, ঠিক আছে, আমি বুঝছি। ওকে, রাখিলাই, আল্লাহ হাফিজ। আচ্ছা, ঠিক আছে, ওকে। আফা, তুই দেখি উল্টা ইমন ভাইরে জারি দিলে। আর কইলে আব্বায় আমরার ঘরো ছোট মাছ আনছইন। কই, আমরা তো ঘরো কেউ ছোট মাছ খাই না। হায় রে বুকা রে, আমি জাস্ট একটা বুঝ দিলাম। এখন আমি কিতা করতাম তুই ক? কথা আছিল না নি, আমরা হন থাকি আইয়াও তানরে কল দিতাম, আমি তো কল দিতাম ভুলিও গেছি। বুঝলাম, তুই ভুলি গেছস। আচ্ছা, ও যেন তুই স্পেনো মাতস, আবার ইমন ভাইর লগে মাতস, আসলে তুই বালা পাস কারে? বালা তো আমি দুইজনরে পাই। মানে? মানে অইলো গিয়া, ধর, ইমনর লগে আমি সম্পর্ক কররাম, কোন এক কারণে আমরার সম্পর্ক নষ্ট অইগেলো, আমার স্পেন আছে। সাপোজ আবারও সেইম অলা, আমার স্পেনর লগে সম্পর্ক নষ্ট অইগেলো, আমার ইমন আছে। তো কিতা, একজনরে বেকআপ রাখাটা দরকার। বুঝলাম। তো ফাইনালি তুই বিয়াটা করবে কারে? বিয়া তো আমি যাচাই বাছাই করি দেখমু, যার লগে আমি সুখী অইমু, আমি তারেউ বিয়া করমু। আফা, ইতা কিন্তু ঠিক নায়। তুই তো যে কোনো একজনরে ঠগাইবে, আর যে কোনো একজনর লগে তুই বিশ্বাসঘাতকতা করবে। স্ট্রেঞ্জ, ইনো বিশ্বাসঘাতকতা করার কিতা আছে? আমি একজনরে বেকআপ রাখছি, যাতে ভবিষ্যতে আমি ছেঁকা খাইয়া বেকা অওয়া না লাগে। আচ্ছা, তোর মনে যেতা চায় তুই অতা কর। আমার ফোন দিয়া তুই স্পেনর ওগুর লগে মাতিস কিতার লাগি? আল্লাহ, এখন আমি যদি আমার ফোন দিয়া স্পেনর লগে মাতাত যাই, ইমনে ফোন দিব, ফোন দিয়া ওয়েটিংও পাইব। আমারে নানান জাতর প্রশ্ন করবো, আমি কার লগে মাতরাম, অত সময় থাকি কিতার লাগি মাতরাম, কে, স্ক্রিনশট দেও, ওটা দেও, ওটা দেও। ও প্রবলেম অইতো না করি আমি তোর ফোন দিয়া মাতি। অখানটাও তুই বুঝোস না নি, আল্লাহ। আফা, তোরে একটা কথা কই, তুই ইমন ভাইরে ঠগাইস না, বুঝছস নি? এক কাম কর, তুই ইমন ভাইরে না করি দে। না, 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 এখন কেউরেও না করা যাইতো না। কবুল কওয়া বাদে যে কোনো একজনরে আমি না করমু। আগে ইতা এখন চলতে দে। আগে আমার বিয়া শাদি অউক, কবুল যেদিন আমি কইলিমু, ওউ দিন একজনরে আমি না কইলিমু, শেষ। আফা, অত চালাক অওয়া কিন্তু বালা না। আল্লাহ। এই, চুপ, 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 আমার স্পেনর ফোন আইছে, দেখি হর, হর, তুই মাতবার দে আমারে। জান, কিতা কররা? ওই ঔষধ খাওয়াই আইছি আব্বারে। আমিও ফোন লইছি খালি তুমার ফোন দিয়া, তুমি দিলাইছো। আসলে আমরার মনর যে মিল, নায় নি? 570, 195, 195, 130, আর অইলো 320, টোটাল অইলো 1215। 15 অইলো। আব্বা, কিতা করো? না গো মাই, একটা হিসাব কররাম বইয়া। কিতা বেটি, কিছু কইতে নি? আব্বা, তুমারে তো কইয়া লাভ নাই, তারপরেও কইরাম। তুমার ফুরিন্তরে এখনো সময় আছে আব্বা, শাসন করো তুমি। ইতা কিন্তু বেপথে যাইরা গিয়া। ও বেটি, বুঝলাম না, আমার ফুরিন্তে এমন কিতা করছে কও চাইন? আব্বা, কিতা করছে না কও চাইন হে? অউ যে দিন রাইত খালি মোবাইলে কার লগে মাতে, পড়ালেখা ছাড়িয়া, যে যাবায়দি যায়গি বারইয়া। আচ্ছা কও চাইন, আমার মনো অয় ইতাইন প্রেম করের, বুঝছো নি? তুমি তো ইতা কুনু খোঁজ খবর রাখো না। দূর, ছি, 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 ছি। তুই খামোখা ইতা সন্দেহ করে। কইছে না নি, তার বান্ধবী একবার ক্যান্সার বেমার অইছে। হুন, ক্যান্সার রুগীরে খালি চিকিৎসা দিলে অয় না, আর ওষুধ খাইলে অয় না, মানসিকভাবে তারে কিছু সুস্থ রাখতে হয়। অউ তাইর লগে মাতে তারাবে, মাতিয়া তাইরে একটু সময় কাটার, বুঝছত নি, বালা লাগে খামোখা। তুমি নিজে ফোনে মাতছো নি? আমি তো, আমার কইছে, তারা কইছে, বাচ্চা। তারার কথা বিশ্বাস কররায় কেনে? তারা দুয়োটাই বেইমানি মাত মাতে। এরে হুনো গো মাই, এরা আমার ফুরিন নানি। আমার ফুরিন্তরে আমি খুব বালা করি চিনি। আমার ফুরিন অত বাদ নায় যে ওটা করবো, বাবায় বালা করি চিনি না। তুমি খামোখা মাই সন্দেহ করিও না, বুঝছো নি? আচ্ছা আব্বা, আমি জীবনেও আর তুমার দুই ফুরির বিষয়ে কুনু মাত মাততাম না, কিন্তু ভবিষ্যতে তুমি আমারে আর দুষতে পারতায় না। ও দেখো চাইন, ইনো আবার দুষাদুষির কিতা আছে? এরে হুন গো মাই, আমি একটা হিসাবর মাঝে আছি, বুঝছো নি? আমি বিষয়টা দেখমু নে, তুই এখন যা, কিতা কাম আছে যা, কাম করবি যা। হিসাব করবার দে আমারে। কাম আছে, ওই বয়সো ফুরিতে এতটা মোবাইল টিপাইল করি, ও এলে বেপথে গেল কিনি, তাইও বুঝতো আছি না নি। আর কিতা কইতাম, কও চাইন? আমি তো যে এক্সাইটেড, কালকে তুমার লগে আমার পয়লা দেখা অইবো। ইয়া আল্লাহ, আমার অত দিনর স্বপ্ন পূরণ অইবো। আমি তো যে ওয়েট করছিলাম, আল্লাহ, তুমি কোনদিন দেশো আইতা, কোনদিন তুমার লগে আমার দেখা অইতো, আমরা কতখানো যাইমু, ঘুরমু, খাইমু, ফাকাইমু। মানে তুমি চিন্তা কররায় নি, আমরা কতখান এনজয় করমু এই কয়দিন। আল্লাহ, আমি তো জানি তুমি খুশি, বাট তুমার থাকি আমি আরো বেশি খুশি, বুঝরায় তো? ইয়াবা, ইয়াবা। জান, ওই তুমি গুসা করিও না, একটা জিনিস কই। কইয়ার আমার যে ছোট বইন লিমা নানি, তাইর যে মাথা বেদনা করের, বুঝছো নি? এখন আমি যদি তাইরে ঔষধ না খাওয়াইয়া দেই না নি, তাই যে ঔষধ খাইতো না, বুঝছি এক রুকা, বুঝছো নি? আমার হাত ছাড়া কিচ্ছু খাইতো চায় না। তাই আমি ঔষধটা খাওয়াইয়া তুমারে কল দেই। কত মিনিট? বেশি না, হায়েস্ট তুমার 3-4 মিনিট। ওকে জান, আমি জানতাম তুমি গুসা করতায় না। রাখিলাই। ওকে, আল্লাহ হাফিজ। কিতা অইছে? ইমন ভাই বারবার ফোন দিরা। ইয়ো মাতো। ইমন ভাইয়ে কল দিরা, তুই ফোনটা ধরতে পারস না। আবার আমারে দিলে ইমন ভাইয়ে ফোন দিরা। দেখ না, আমি প্রেম করি না, তুমি প্রেম করো। আল্লাহ মাবুদ, ফোনটা তো ধরা যায়। ধরিয়া তুই কইতে পার, ফোনটা ধর। ধরিয়া তুই উঠিয়া ক, আফার যে মাথা বেদনা করের, আফা ঘুমাই গেছইন। শেষ। ছি, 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 ছি। আর কত মিছা মাততে বে, হে? তুই তো পাপ কররে কররে, লগে আমারেও পাপী বানাইরে। ইয়াল্লা অইছে। বইনর লাগি একটু মিছা মাতে পাপী অই যায়। ও তো আবার ফোন দিছে। ইয়াল্লা, ফোনটা ধরিয়া কস না, আমার মাথা ব্যথা, ঘুমাই গেছি, শেষ। হ্যালো, আসসালামু আলাইকুম। ভাইয়া ভালা আছইন নি? ওই, ওই, আফার নানি সন্ধ্যা তনে যে মাথা বেদনা, ও তাইন ঘুমাই থাকছইন। না, ঔষধ খাইছইন না, ঘুম তনে উঠিয়া কইছইন খাইবা। যে মাথা বেদনা নানি, ও আর ঔষধ খাওয়ার সুযোগ পাইছইন না, ঘুমাই থাকছইন। আচ্ছা, আচ্ছা, তাইন উঠলে আমি কল দিমুনে। কইমুনে কল দেওয়ার লাগি। তে ভালা থাকবা। জি আচ্ছা, আসসালামু আলাইকুম। তো কিতা অইছে, মাতছস না? তুই তো অই গেছে নি। আমার জান অনে বাইরা। আচ্ছা আফা, তুই ভালা অইতে না নি, হে? কেনে, কেনে খারাপ কুনদিন আছলাম বে? একটা সহজ সরল মানুষরে যে তুই ঠকাইরে, ইটা ঠিক না রে আফা। আল্লাহ, ফালা তো সহজ সরল মানুষ। তুই হকল সময় খালি ইমন, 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 ইটা করস কেনে? তোরে না আমি 100 দিন কইলাম, ইমনরে আমি রাখছি আমার বেকআপ হিসাবে। বুঝছস নি? অত বেশি মাথাত যাইস না। ও যে ভাইরে ঠকাইরে, ইটা ঠিক অর না। তাইন কত ভালা পায় তোরে। ইয়া মালিক, তুই কিতা চাস না আমি সুখী অইতাম? তুই দেখ রে, অত দিন আমি যার লগে ফোনো মাতিছি, তাইন দেশো কালকে আইরা, তার লগে পয়লা আমার দেখা তার কই? হোটেলো। ও সোনার মাই গো মাই, তাইন আমার লাগি কততা আনবা কইছো। তুই যে হোটেলে দেখা করবে, দেখা করতে ঠিক অইবো না, বুঝছস? তুই চিনস না, জানস না, হুট করিয়া দেখা করবে। তোর লগে আমার অইছে না। তোর লগে আমার অইছে না, আর অইতো না। বেশি লোভ কিন্তু মাতিস না, মুখ বন্ধ কর। তোর ফোন দে আর আমার ফোন দে। তোর ফোন আমি দিলেই বুঝি না, তোর ফোন আমার স্পেনর জানে ফোন দেই। আর যদি ইমন ভাই ফোন দেন তখন? ফোন দিলে এখন অইছে, আমি ঘুমাই গেছি, শেষ। আমার কিতা যে কইতাম বুঝছো নি? বুঝা যায় আমার টাইম যারও না। তুমি কোন সময় আইতা, কোন সময় আমার রাইত ফুয়াইতো, ইয়া আল্লাহ, আমার এই রাইতটা আজকে যাইতো কিলা জান? ও জান, আমি কিতা, হ্যাঁ? তোমারও টাইম যার না নি, যাইবো কিলা? আমরা একজন আরেকজনরে মিস কররাম তো। আচ্ছা, আচ্ছা, তে রাখিলাই। আচ্ছা, আচ্ছা, বুঝছো নি? বিষয়টা আমি কিতা কইছি বুঝছো নি তুমি? বুঝছি, বুঝছি। না, এখন আমি রাখিলাই, অত রাইত আমি বারাইয়া ফোনো মাতরাম, আব্বায় চিল্লাচিল্লি করবা, বুঝছো নি? তে আমি রাখিলাই। ওকে, তে ভালা থাকো। কিতা ব্যাপার? হুনলাম তুমি অসুস্থ, মাথা বেদনার কারণে তুমি ঘুমাইতাছো। তখন আমি আইয়া কিতা দেখলাম? তার মানে আমার বইন যে তোমারে কইলো যে আমার মাথা বেদনা, আমি ঘুমাইরাম, তুমি কেন বিশ্বাস করছো না? তুমি আমারে যাচাই করাত নিজে আইছো। বিশ্বাস করছি, বিশ্বাস করি আমি মনে করছি ঔষধ খাইছো কিনা, এর লাগি আমি ফার্মেসিতে তোমার লাগি ঔষধ লই আইলাম। আইয়া দেখি তুমি ফোনো মাতরায়। ও আচ্ছা, ঔষধ আনছো নি আমার লাগি? দূর আর কইও না রে গো, বুঝছো নি? লিমাগো তো আমারে সাতাইতে সাতাইতে জানে মাইরা। এক ফুয়ার লগে প্রেম করছি, বুঝছো নি? বিদেশ থাকে ফুয়া। 2 দিন পরে পরে তারার খেছা দরবার। ইতা দরবার কে ভাঙ্গাইন? বাদে আমি মিটাইয়া দেওয়া লাগে ইতা বেজাল, বুঝছো নি? ও তাইর বেজাল লাগছে, ওটা খারাপ, তুমি একটু মাতো ম্যানেজ করে দাও। এই সে ও মাতি এখন আমি তারে বুঝ দিলাম। লিমার সম্পর্ক বিদেশ। ও বিদেশি ফুয়া। এখানে তোমার কাছে সন্দেহ লাগে না? জান, জানি ফোন কার? জান দেখো জান। এই ফোন তো লিমার। দেখে আমি লিমার ফোন দেখো লগে প্রেম করবো, তুমি কও চাই। কিন্তু লিমার ফোন, লিমার বয়ফ্রেন্ড লগে আমি মাতাত আছলাম। তারা বেঙ্গা লাগছে, বেঙ্গা সমাধান করে দিলাম আর কি। এখনো বিশ্বাস করায় না আমারে, বুঝছি। লিমা, এ লিমা, জলদি বারো আয়, তোর লাগি এখন আমার সম্পর্ক ভাঙ্গি যায়। অইছে, অইছে, লিমারে ডাকা লাগতো না, আমি বুঝছি। না, না, তোমার সন্দেহ দূর করতাম অইবো তো, না, না, তুমি আমারে বেজাল করবা, তোমারে আমি চিনি না। ও তাই, লিমা, ও ইমন ভাই বাদে কইবে না, একবার মাতুন। ও যেন তোর বয়ফ্রেন্ডর লগে বেজাল লাগলো, তুই আমারে ফোন দিলে, ওটা কইলে, "আপা, তুমি বেজালটা সমাধান করিয়া দাও।" তোর সমাধান করার জন্য আমার বেজাল লাগি গেছে। আমার বয়ফ্রেন্ড? কেন ওই বে তোর বয়ফ্রেন্ড, ও যেন বিদেশ যাইন তখন, ও তো এই কইলে না নি তোর বেজাল লাগছে, আমি সমাধান করিয়া দিলাম। ধর গোবিন্দ, তোর ঝামেলা তুই গোছ। আমার তোর লাগি এখন বেজাল লাগি গেছে। দে আমার ফোন আমার আতো দে, শোনা। অইছে, একটু একটু লাগতে পারে, শরম আর কিবা। তুমি ছোট মানুষ, তাইর সামনে অতটা মাতো কেনে? আল্লাহ, তুমি না আমারে বিশ্বাস কররায় না জান। তুমি তো আমারে এক জরা বিশ্বাস করলায় না। ইয়াও তো তুমি আমারে সন্দেহ করো। তোমার সন্দেহ কমছে? অয়, আমার সন্দেহ মিটছে। ঠিক আছে। ইয়াল্লা, তুমি খাড়া কিতা লাগি তুমি? আস্তা আব্বা, আইবা বাদে নু বড় বেজাল লাগি যিবো, বুঝছো নি? বড়, বড় অই যিবো বেজাল। তুমি যাওগি জান, পরে তো আইছি যেহেতু দুইটা মিনিট তোমার লগে মাতি। ইয়াল্লা জান, রাইত খাল তুমি এখন কিতা মাততায় আমার লগে? আমি ফোনো মাতমু তো তোমার লগে। ফোন তো, যাও না জান। জান যাও। কষ্ট পাইছি তোমার ব্যবহারে আমি। কাজটা, অউ কাজটা তুই ঠিক কররে নি, কছাইন? একজন সহজ সরল মানুষরে তুই ঠগাইরে। আর অউ যেন কইলে ভাইয়ের সামনে আমি প্রেম করি, আমি কার লগে প্রেম করি? আল্লাহ, মাথাটা ঠান্ডা কর বইন, বইনর লাগি একজরা মিছা মাতা যায় রে গো, বুঝছস নি? তাইন আমারে আতে নাতে ধরিলিছইন গো লিমা। অখন যদি তোর বুকে আমি কাবার না দিতাম, তে তো আমি ফাঁসি গেছলাম পুরা, বুঝছস নি? আফা, একটা কথা মাথাত রাখ, একদিন পস্তাইবে তুই। আচ্ছা, হি আমি পস্তাইলে পস্তাইমু, হিতা লইয়া তো চিন্তা করা, তুমি কি ফোনটা দে, আমার স্প্যানার এন্ডে বুঝ দে। ধর। ধর, ওটা নে তুই। না, আমার লাগতো নায়। একটা কথা মাথাত রাখিস, কাজটা তুই ঠিক কররে না। গেলাম আমি। নিতে না নি ওগু? না। না, নিতে নাই, ধর। জান, তুমি গুসা করছো নি? সোনা, জানো তুমি গুসা করো না, তুমারে আমি, আমার মাথা তুমি বুঝলায় না নি গো। আব্বা আইছিলা ফোনর মাঝখানো, বুঝছো নি? অখন আমি কিতা করতাম, একটা কাবার দিলাম। হায় রে হায়, এমন এক মেঘ আইলা? মেঘ আওয়ার আর সময় পাইলা না। এমন একদিন আইলায় রে মেঘ, এমন একদিন আইলায়, প্রথম দেখা করতাম, আর তুমি আইয়া লাগাই দিলায় নি বেড়া। আমার সোনার চান আই থাকিলা, আল্লাহ মাবুদে জানো। হাই। জীবনর প্রথম দেখা। আমি যা কল্পনা করছিলাম, তার চেয়ে অবার সুন্দর। Really? ও কিতা কও? আমি তো যা সত্য তা কইরাম। সাদারে সাদা কইরাম, কালারে কালা কইরাম। Thank you. আসলে তুমি খুব সুন্দর। Thank you. আর জানোইন নি, আপনিও তো সেম। আপনে আমারে যে ফটো ভিডিও দিতা না নি, মানে মোবাইলো একলাখান দেখলাম, আর ইনো দেখি আরো স্মার্ট আপনে, আরো সুন্দর। ও মাই গড, আমার কল্পনা থাকি আপনে আরো বেশি সুন্দর। Thank you. আসলে জানোইন নি কিতা, জীবনর প্রথম কেউ আমার প্রশংসা করলো। আমি যে স্মার্ট, আমি যে সুন্দর, কেউ কুনুদিন আমারে কইছে না, প্রথম তুমি কইলায়। আমারও তো সেম। অবশ্য আমি এখনো সুযোগ উযোগ দিছি না যে আমারে সুন্দর কইতা, বুঝছোইন নি? আর জানো নি, ও পয়লা আমি বাড়ি থাকি একলা বারই আইছি, আমার যে ডর করের, তাও আবার হোটেলো। ও সোনার মাই গো মাই, কুন্তা যদি অয়। তুমি কিতা আমার উপরে ভরসা করতায় পারো না? আমারে বিশ্বাস করতায় পাররায় না? এরে দেখো, সারা জীবন আমরা এখানো থাকতাম, কাছাকাছি থাকতাম, ইখানো ডরাইবার কিতা? না, হুনো, তুমার উপরে আমার আস্থা আছে, বিশ্বাসও আছে। বিশ্বাস আছে গতিকেউ তো আমি অত বড় একটা রিস্ক লইয়া অনো আইছি, বুঝছো না নি? Thank you. আচ্ছা, তুমার আতো দেখি লাগেজ, তুমি কিতা যাইরায় কিনা আবার স্পেন? ইয়া মাবুদ, তুমারে যে আমি কিতা কইতাম, অত বোকা, তুমি স্পেন কেনে যাইতাম? তো লাগেজ দেখি তুমার আতো। আমার এই মুহূর্তে মাইন্ডো কিতা জানরায়? কিতা? তুমার চেহারা দেখি আমার মনে কয় আমি স্পেন একবারে ক্যান্সেল করিতাম, আর যাইতাম না। তুমার খান্দাত আজীবন থাকি যাইতাম, বুঝছো? লাগেজর মাঝে সম্পূর্ণ অইলো তুমার গিফট। আমি স্পেন থাকিয়া তুমার লগে যতদিন ভিডিও কলো মাতছি, তুমার গলাবায় চাইলে একটা চেইন কিনছি, তুমার কপালেদি চাইলে একটা টিপ কিনছি, চুলেদি চাইলে একটা এই চুলর বেড়ি কিনছি, মানে অনেক আইটেম কিনছি। অত ভালা পাও নি তুমি সামান্য আমারে? কিছু গোল্ড আছে। গোল্ড আনছো আমার লাগি? অবশ্যই, লাগেজ। সিরিয়াসলি? আমি ফান করার কিতা ইখানো? লাগেজ তো তুমার। ওয়াও, আমার লাগি সারানি। দেখি, দেখি, দেখি। ইয়াল্লা, ইখানো যদি রাস্তাত যদি খুলি, পাবলিকে কিতা কইবো? পাবলিকে কইবো মনে কয় আমরা গ্রাম তনে, বাটি এলাকা তনে উঠিয়া আইছি, বুঝছো নি? কইবো, "ওই দেখো প্রেমিকে প্রেমিকার লাগি এমন এক গিফট লইয়া আইছে, রাস্তার মাঝে বাগা মেলাই দিছে, যে মাছর বাগা যেরা মেলায়, ওলা।" মানুষে আমরারে লইয়া আরো বাজে মন্তব্য না, না, করবো, বুঝছো? ঠিক আছে। এক কাজ করি, হোস্টেলো তো রুম উম সবটা বুকিং করা আছে, রিল্যাক্সে বইয়া তুমি তুমার আইটেম দেখলা, ঠিক আছে? ওকে, কোনো সমস্যা না। তুমি চলো। ইয়া আল্লাহ, আত ধরতাম নি, আমার যে শরম করে, আমি তো জীবনে ইলা কেউর আত ধরছি না, আমার কিলা আনইজি লাগের গো, শুনো, আমি নার্ভাস লাগের আমার। একবার আমার আত ধইরা দেখো, জীবনে ছাড়ার মনে কইতো না। সিরিয়াসলি? সারা জীবন মনে কইবো আত ধইরা থাকি যিতায়। চলো। ধরতাম নি। শালিকা, আমার একমাত্র শালিকা, তুমি একলা কেনে? সুমি কই? রাগ করি গেছে কিনি? তোমার তো লেট অইলো কিতার লাগি ভাই? একটু একটু সমস্যা অই গেছিল রাস্তাত। আর হুনো, সুমি সুমি করিয়া মরিও না, সুমি আইছইন না। সুমি আইছে না মানে বুঝলাম না, সুমি তো আজকে আমার লগে দেখা করার কথা, তে আইলো না কেনে? তাইর খালি আজকে তোমার লগে দেখা করার কথা না, তাইর আজকে অলরেডি আরেকজনর লগে দেখা করার কথা। আর ওগুর লগে দেখা করতে গেছে কি তাই? আরকজনর লগে দেখা করার কথা, আরকজনর লগে দেখা করাত গেছে কি? আমি কিচ্ছু বুঝলাম না। ইমন ভাই, আপনে খুব সহজ সরল, আপনার মন মানসিকতা অনেক বালা, যার কারণে আপনে ই পেঁচটা বুঝরা না। পেঁচ নায় নি? দেখো শালিকা, তুমি যত আমার লগে মজা করো না কেনে, আমারে কিন্তু তুমি ফাঁসাইতে পারতায় না। তোমার বইনরে কই লুকাইয়া রাখছো অখান কও। ইমন ভাই, আফায় তো তোমারে জাস্ট ব্যাকআপ হিসাবে রাখছইন। স্পেন একজন থাকইন, ওই স্পেনের ওগুরে তাইন বালা পাইন। স্পেন একজন থাকে। দেখো, তুমি আমার লগে বউত মজা করছো, আর মজা নায়। তোমার বইন কই, আমারে কও। আমার কথা বিশ্বাস অর না তোমার? আচ্ছা, মজা করিও না। তোমার আফা কই, আমারে কও। একটা মিনিট, আমি আফারে কল দিরাম। তে অত তাল বাহানা করলায় কিতার লাগি? আফা আইছে না ইখান কইলে তো পারো। আচ্ছা, প্রমাণ পাইবায় তো, আমার তো বিশ্বাস করে না তুমি। হ্যালো আফা। হ্যালো। কিতা বে? ও বাদি, কিতা খবর? লিমা, তোরে আমি কিতা কইতাম গো বইন, বুঝছস নি? তাইন আমার লাগি যত গিফট আনছইন, বুঝছস নি? খালি আমার লাগি নায় রে, তোর লাগিও আনছইন, গোল্ড আনছইন। তোরে বারবার কইছি আমার লগে আইতে, আইলি না তুই। আচ্ছা, আমারে নু ইমন ভাইয়ে ফোন দের, আমি কিতা করতাম? দূর গুল্লি মার তোর ইমন, ইমন কি করে? ইটা টাইম আছে নি এখন? আমি এখন বিদেশির লগে আমি আছি, হোটেলো আছি, কেউর লগে মাতিস না ইতা, বুঝছস নি? আচ্ছা, আচ্ছা, তে রাখি দে। এই তোর লাগি গিফট আনছইন যতটা, বুঝছস নি? আমি আইলে সারাটা আমরা এক লগে বার করবো না, লাগি আছে, বুঝছস নি? আমার লাগি যত গোল্ড আনছইন গো, বইন তোরে কিতা কইতাম। আচ্ছা, আচ্ছা, তে রাখি দে আমি। ইমন, ইমন, ইতা গুল্লি মার, ইমন টাইম নাই এখন, টাইম নাই, ইমন গুল্লি মার, ওকে। ওকে, বাই। যে মানুষটা আমারে একবার আত ধরবার কইছে বিয়ার পরে, অথচ ও মানুষটা অন্য মানুষর লগে হোটেলো গেছে, আর আমি বেকার, আমার টাইম নাই। ইমন ভাই, তুমি মানুষ চিনতে ভুল করছো। আফায় তোমার লগে বিশ্বাসঘাতকতা করছে। আল্লাহ, বেইমান, কত বড় বেইমান। আচ্ছা, কও চাই মা, আমার কিতা অপরাধ আছে? আমারে কেনে সুমিয়ে ঠগাইলো? আমি তো জানি না আফার মনে কিতা আছে। ইমন ভাই, তোমার লাগি আমার বড় কষ্ট লাগে, দুঃখ অয়, কিন্তু একটা কথা কইতাম পারি, তুমি যদি চাও, আমি তোমার গার্লফ্রেন্ড অইতাম পারি। লিমা, ই কিতা কও তুমি? আমি তোমারে সবসময় ছোট বইনর লাখান দেখছি, ইটা কুনু সময় সম্ভব না। দেখো, আফায় তোমার লগে বিশ্বাসঘাতকতা করছে, আর আফারে উচিত জবাব দেওয়ার লাগি আমি তোমারে একটা সুযোগ দিরাম। কুত্তায় মানষরে কামড় দিলে, কুত্তারে কিতা মানষে কামড়াইতো নি, কও চাই? আর তাছাড়া আমি তো তোমারে সবসময় ছোট বইনর লাখান দেখছি, তোমার লগে অখন আমি সম্পর্ক করমু, ইটা কিলা অয়, কও চাই? আমি তো তোমার রক্তের কেউ না, আসল ঘটনা হুনো। কি জাদু করেছো আমাকে, চোখ মুজলেই দেখি শুধু তোমাকে। এমন স্বর্গ সুখ পায়নি তো কেউ, ও তুমি আমার চাঁদের মতো বউ। সরি, সরি, বউ ডাকিলিলাম, তুমি মাইন্ড করছো নি? আচ্ছা, আচ্ছা, আচ্ছা। না, ঘন্টায় ঘন্টায় ফোন দেই কিতার লাগি জানো নি? তোমারে 1 ঘন্টার ভিতরে একবার যদি তোমার লগে আমি ফোনো না মাতি, আমার যেমন ভালাউ লাগে না। আমি টের পাই কিতা জানতায় নি? তোমার মাঝে কিতা একটা রাডার ফিটিং করা, রাডার। খালি আমারে টানে। চুম্বক ম্যাগনেট যেলা, ও ম্যাগনেটর লাখান টানে। এর লাগি ঘরো বইতাম পারি না। ও দেখো, স্পেন তনে বারবার খালি ফোন আইলো। আমি তো কল রিসিভও ভাইসাব, ভাইসাব, তোমারে আস্তা বাড়িত কেউ পাইরাম না। তুমি অখান আমারে ফোনো মাতরায়। যে সময় দেখি ও সময় খালি মোবাইল লইয়া হ্যালো, হ্যালো, হগুর লগে মাতো, কার লগে মাতো। কামলা ফুরির পাওয়ার দেখায়। কামলা ফুরি, কামলা ফুরি লাখান থাকতে কইছি তুই বস কইয়া মাত। ভাইসাব, আমি কামলা ফুরি? চিল্লাইস না। আচ্ছা, জান, একটু বাদে ফোন দিরাম। কামলা ফুরি, ঘরর কামলা ফুরি। ভাইসাব, তুমি আমারে অত বড় কথা কইরায়? ইয়া, ইটা একটা কাহিনী, একটা কাহিনী। বিদেশ নানি ভাই একটা সিনেমাত ঢুকলাম। এখন তারা কইছে আমি রিহার্সেল, ফোনো রিহার্সেল কইরা দেখাইতাম, মানে অভিনয় পারিনি। অভিনয়? ওই, ওই। কিতার অভিনয়? ইয়া আল্লাহ, স্পেন নানি। স্পেন ভাই একটা সিনেমার চান্স পাওয়ার সম্ভাবনা আছে, বুঝছো? ও স্পেন তনে ডিরেক্টরে ফোন দিছলা, ডিরেক্টরর লগে ভাই মাতো। ও আচ্ছা, স্পেনের ডিরেক্টর। তাইলে ই ডিরেক্টর আমার মোবাইলো কিতার লাগি ফোন দের বারবার? ওই ও বে, ইটা তো তোর মোবাইল বে। তোমার ডিরেক্টরে আমার নাম্বার পাইলো কিলাখান? অখান কও। তোর নাম্বার পাইলো কিলা মানে? তোর মোবাইলো কিতা ফোন দিছে না কিতা? তুমি যে মোবাইল দি মাতরায়, ই মোবাইল ইটা কার? ইয়াল্লা, ইয়াল্লা, ইটা তোর বে, তোর বে, তোর মোবাইল দি ভাই মাতরাম, তোর নাম্বার তোর ডিরেক্টর। ই ডিরেক্টর পাইলো কিলাখান আমার নাম্বার? তোর ভাবির লগে মাতরাম, তোর ভাবির লগে। ভাবির লগে মাতরায়? আচ্ছা, তাইলে ভাবি তোমার মোবাইলো কিতার লাগি বারবার ফোন দিরা? তোর ভাবি হঠাৎ ফোন দেয়নি। কোন ভাবির লগে মাতরায় কও? ইয়াল্লা, ইয়াল্লা, তে কার লগে মাতলাম বে, না রং নম্বরে মাতি দিলাম বে, না কিতা বে, আমি তো চিন্তা করি পাইরাম না, তোর ভাবির কণ্ঠ লাগলো, বললাম আচ্ছি তো আমি। ভাবির কণ্ঠ লাগলো? ওই, ওই। আল্লাহ মাবুদ জানে না রং নম্বরে কোনারে ফোন দিলাম। একটু যেমন ঠেলা মারি মাতে, বুঝছো নি? ভাইসাব, বাটপারি ছাড়ো। ভাবিয়ে কিন্তু বারবার ফোন দিরা, আগে ভাবিরে সামলাও। তাইন আমারে ফোন দিতা কিতার লাগি? তান লগে আমার কুনু দরকার নেই। তান লগে মাততাম পারতাম না, তুই ডাইরেক্ট তানে জানাইলিস। তান লগে আমার বেজাল চলে, তে তান লগে আমার ভাইয়া কিতা? কইস মাততাম না, যা। বেজাল, বেজাল কিতা হারা জীবন থাকে নি? ভাবি যে ফোন ধররা না, ভাবি নু বাড়িত আইবো, বাড়িত আইলে আরো বড় বেজাল অইবো। হ্যাঁ, এসব যাইবা কই? ধর, তোর মোবাইল। এটা হুন, ওগু যদি লাস্টে 63, লাস্টে 63 একটা নাম্বারে যদি ফোন আয়, ভুলেও রিসিভ করবে না, বুঝছো? রিসিভ করতাম না কিতা, ব্লক মাইরা তুমি। ইয়াল্লা, ইয়াল্লা। খালি আমার মোবাইলে খালি ফোন দকে। ব্লক উলক মারা দোকানে, ব্লক টলক মারা দোকানে। ব্লক মারিস না। হ্যালো, কিতা, কিতা? তোমার লগে আমার বেজাল, তুমি আমারে ফোন দেও কিতার লাগি? ও, অনু নাসিমায় ফোন আইনা দিল। কিতা অইছে? অত আর্জেন্ট কইলা যেলা যেন আছি ও অবস্থায়, ইটা মানে কিতা? কিতা মনে অইছে যে এখনই? জরুরি কিছু মাত। এখন সরাসরি না আইলে মাতা যার না, এর লাগি আর্জেন্ট ডাকিয়া আনলাম। তো কিতা জরুরি মাত অখান তো কও। বিষয় অইছে, তুমি মনো কষ্ট পাও আর দুঃখ পাও, তোমার গেছে আমি কথাটা গোপন রাখতাম চাইরাম না। আর সবতার পরে আইজ প্রকাশ অয় না, কালকে সত্যটা প্রকাশ অইবো, তুমি জানবায়, তখন তুমি আমারে বেইমান ডাকবায়, বাটপার ডাকবায়। এর লাগি চাইরাম যে আমি আমার নিজর মুখে তোমারে বিষয়টা কইলিতাম। আল্লাহ, বিষয়টা কিতা ওটা তো কও না, আমারে বেকার তুমি টেনশন দিরায়। কষ্ট পাইতায় নায় তো মনো? কষ্ট আমি কেনে পাইতাম? তুমি যেবলা কইরায় হাছাটা আমারে কইবা, হাছাটা কইলে আমি কেনে কষ্ট পাইতাম? আচ্ছা, আচ্ছা, ঠিক আছে। তুমি তো জানো আমি স্পেন থাকি। আল্লাহ, আমি তো জানি তুমি কেনে যাইরায় গি নি আমার বিয়া না করিয়া। ইয়া আল্লাহ মাবুদ, আমি তোমারে বিয়া করমু কিলাখান? আমার পক্ষে তোমারে বিয়া করা সম্ভব নায়। মানে কিতা? তুমি আমারে বিয়া করতে পারতায় না, ইটা কিতা বুঝাইতে চাইরায়? এরে হুনো, তুমি কিতা আমার লগে বিশ্বাসঘাতকতা করতে চাইরায় নি? বেইমানি করতে চাইরায় নি? ইতা ভুলেও করার চেষ্টা করিও না। দেখো, আমি আমার জীবনর সবচেয়ে মূল্যবান যে সম্পদ, অউ জিনিসটা তোমারে আমি গিফট করছি। তে তুমি কিতা মাতরায় এখন উল্টা পাল্টা? উল্টা পাল্টা নায়, যেটা বাস্তব ওটাও আমি তোমার সামনে তুলিয়া ধরছি। আর সবতার পরে তো তুমি যে কইরায় তোমারে আমি বিয়া করতাম, তুমি তো আর বিবাহিত বেটারে বিয়া করতায় নায়। বিবাহিত বেটারে বিয়া মানে কিতা বুঝাইতে চাইরায়? তুমি বিবাহিত, অখান কইতে চাইরায় নি? আমি বিবাহিত, আমার দুইটা বাচ্চা আছে। ইন্না লিল্লাহ। আমরা আগামী সপ্তাহে আমার বউ বাচ্চা সহ আমরা আবার স্পেন যাইরাম। দেখো, আমি তোমার লগে অতদিন মিলামিশা করছি, তোমার লগে আমি হাই হ্যালো করছি বা যাও চলাফেরা করছি, আমি আমার বউর উপরে রাগ করিয়া তোমার লগে সময় কাটাইছি, বুঝছো নি? আমার বউর লগে আমার একটা বেবনা ফাঁসলো, এর লাগি রাগ গুসা করিয়া তোমার লগে আমি রিলেশন করছিলাম। এখন দেখলাম যে সত্যটা লুকাইয়া লাভ নাই, তোমারে আমি বিয়া শাদী করতাম পারতাম নায়, আর করলেও স্পেন নিতাম পারতাম নায়, আমার বউয়ে কুনু সময় পারমিশন দিত নায়, আরো আমার সংসারও বেজাল। তার মানে তুমি আমার লগে চিট করছো? বেইমান, বিশ্বাসঘাতক, বাটপার। তুমি বিবাহিত যে জাগাত, তে আমার লগে কেনে সম্পর্ক করছো, কেনে আমার লগে বেইমানি করছো? আমি তো তোমারে বিশ্বাস করছিলাম, কেনে আমার সর্বনাশ করছো? বাটপার। বাটপার বেইমান কইয়া তো তুমি আমারে গাইল দিলাইলা। ইটা তো আমরার জীবনর লাগি স্বাভাবিক একটা বিষয়। ইটা ছোটখাটো একটা বিষয় মনে করিয়া বাদ দিলাও। মনে কইলা তুমিও এনজয় করলায়, আমিও এনজয় করলাম। কিতা কইলে? এনজয়? তুইও এনজয় করছস, আমিও এনজয় করছি। ওটা মানে আমি বই থাকতাম? আমার অত বড় সর্বনাশ করিয়া তুই ওটা করে এনজয়। এই বেইমান, আমি তোর কিতা ক্ষতি করছিলাম? এই, এই। ও বাটপার রে, ও চিটার রে, তোর চুলও ফেক নি? এই বাটপার, তুই হাছা করি কইলা, তুই হাছাউ স্পেন থাকস নি না তুই মিছা মাতছস আমার লগে? হাছা কথা কইতে যেখান জানো নি, আমি স্পেন থাকি না, আমি ওমান থাকি। আর এই যে চুল কইলা ফেক, ইলা চুল আমার এক সময় আছলো। আর যে মরুভূমিত নানি উট রাখি নানি, ইতা মরুভূমির গরমে মাথার চুল সব পড়ি গেছে। হুন গো বাটপারর বাটপার, তুই আমার লাইফ নষ্ট করছস, তোরে আমি অত বিশ্বাস করছিলাম, হুন গো টাকলা টাকলা, আমি তোর কোন সর্বনাশটা করছিলাম, কি ক্ষতিটা? আল্লাহ, ইমন, আমি ইমনর লগে বেইমানি করছি। ইয়াল্লা। আমি কিতা করলাম এখন? মাথা দুষ্ট অইছে নাকি? আমার নাম ইমন নায়, ছোট মিয়া। ছোট মিয়া, এই টাকলা টাকলা, আমার মাথার সমস্যা অইছে। তুই আমার লাইফ নষ্ট করছস। টাকলা টাকলা, তোর মাথা ফাটাই দিতাম। ইমন, ইমন। আমার নাম ইমন নায় তো। হ্যালো। ইয়াল্লা, যাই হোক, যাই হোক, অত সহজে যে মানিলিছে, সহজে যে বিদায় দিতাম পারছি, ওখানো শুক্রিয়া। আল্লাহ দরবারো লাখ লাখ শুক্রিয়া। অনে ইখান লাগাইতাম কিলা বাসু না, ইগু লাগাই তো আরো সমস্যা। ফোন আইলা। ইয়াল্লা, ইয়াল্লা, ইয়াল্লা। হ্যালো। না, ওই না প্ল্যান কররাম এখানো আমি বইয়া, তুমার লাগি কিতা গিফট আনা যায়, বুঝছো নি? অত দিনে আমরা স্বামী স্ত্রীর একটা মিল মহব্বত অইছে, বুঝছো নি? তুমার একটা গিফট না দিলে তো অয় না। ইমন, তুমারে আমি অত ফোন দিরাম, তুমি আমার একটা ফোন রিসিভ কেনে কররায় না? যে জাগাত আমি তুমারে একটা মিস কল দিলে তুমি 100টা ফোন আমারে ঘুরাইতায়, আর অউ জাগাত আমি তুমারে অতটা ফোন দিরাম, একটা ফোনও তুমি রিসিভ কররায় না কেনে? কিতা অইলো, মাতো না কেনে? ও, আমি বুঝছি, দুই দিন যেন তুমার লগে আমার মাত অইছে না, ও তুমি মনে গুসা করছো না নি? জান, গুসা করিও না। কিতা অইলো? আমি ফোন দিয়া কিতা করতাম? আমি ফোন দিলেও ফোন রিসিভ করে কে? লিমায় রিসিভ করে। তাইলে আমি কিলা তুমারে ফোন দিয়া মাততাম? ও আচ্ছা, আচ্ছা। ও, লিমায় তো রিসিভ করবো। আমার ফোন তো লিমার গেছে, বুঝছো নি? আমার ফ্রেন্ড একটা ব্লাড ক্যান্সার অইছে, বুঝছো নি? ও দুই দিন থাকি আমি তাইরে লইয়া দৌড়াদৌড়ি করাত আছলাম। তাই আমার খুব ক্লোজ ফ্রেন্ড। ওই দেখো আমি কান্দরাম, ও মাত্র কান্দি আইছি। তাই মনে হয় বেশি দিন আর বাঁচতো নায় রে গো। তুমি গুসা করিও না, উঠো, এবলা উঠো। বাহ, অভিনয় তো ভালা শিখছো। আমার ধারণার বাইরেও তুমি অভিনয় করতে পারো। তোমার বান্ধবীর ব্লাড ক্যান্সার অইছে। তোমার বান্ধবী কিতা স্পেন থাকে নি? স্পেন থাকে নি মানে? ও আচ্ছা, আচ্ছা, আমি বুঝছি। লিমায় তুমারে সবতা কই দিছে, নায় নি? লিমায় তো আমারে কিচ্ছু কইছে না। আচ্ছা, লিমায় তুমারে কিতা কইছে না কইছে, ইতা আমি কুন্তা হুনার দরকার না। হুনো, আইজ আমি তুমারে হাছা সবতা কই দিমু, কিচ্ছু তুমার গেছে লুকাইতাম না। তুমার লগে সম্পর্ক থাকা অবস্থায় আমি আরকজনর লগে সম্পর্ক করছিলাম, হেইন স্পেন থাকতা। মানুষটা আমার লগে বেইমানি করছে, বিশ্বাসঘাতকতা করছে, আমারে ঠকাইছে। তার বউ আছে, দুইটা বাইচ্চা আছে, অথচ হে আমার লগে সম্পর্ক করার সময় কইছে হে আমারে যে বালা পায়, হে আমারে ছাড়া বাঁচতো না। এখন দেখি হে আস্তা একটা ঠক বেইমান। রে, আমার ভুল অইছে, আমি তুমার লগে বেইমানি করছি। আল্লাহর বায়দি চাইয়া তুমি আমারে মাফ করি দেও, আমি জীবনে তুমার লগে আর বেইমানি করতাম না। একটা সুযোগ তুমি আমারে দেও। কুত্তার বাচ্চা। কিতা কইলায় তুমি? বেইমান, বিশ্বাসঘাতকরা কুত্তার বাচ্চা। আচ্ছা, ইতা যেছাতা অই যাউক। ইমন, আল্লাহর বায়দি চাইয়া তুমি আমারে মাফ করি দেও, একটা সুযোগ তুমি আমারে দেও। আমি জীবনে তুমার লগে আর বেইমানি করতাম না। আচ্ছা, আমারে ছাড়ো। আরেকটা জিনিস। আমারে ছাড়ো। এরে, লিমায় কেন কেনে কইলো আমার ইমন? তুমি তো আমার ইমন, তে লিমায় কেন কেনে কয়? কিতা? লিমায় কিতা কইছে? কইছে তুমি বুলে তাইর ইমন। লিমায় কইছে আমার ইমন? আমার লিমায় কিতা কইছে? আমার ইমন কইছে। মানে কিতা মাতরায় তুমি? আমার লিমা মানে? মানে ইতা কিতা মাতরায় তুমি? তাই আমার ছোট বইন। তোমার ছোট বইন অইতো পারে, কিন্তু লিমা আমার অনেক কিছু। মানে? ইমন! ইমন! লিমা, বইন, আমি তোর দুইটা পাও ধরলাম রে বইন। তুই আমার এই সর্বনাশটা করিস না লিমা, তোরে আমি কত মায়া করি রে বইন, তুই তো আমার আপন ছোট বইন। কিতা হইছে? কিলা তুই আমার এই সর্বনাশটা করলে রে লিমা? দয়া করে লিমা, আল্লাহর বায়দি চাইয়া তুই আমার ইমনরে ফিরাইয়া দে। তুই ইমনরে ভুলি যা লিমা, তুই আমার ক্ষতি করিস না রে বইন, তুই তো আমার আপন বইন, কিলা আমার অত বড় ক্ষতি করলি? তোর দুইটা পাও ধরি বইন। সম্ভব না, আফা। কিতা কইলি? সম্ভব না? বেইমান, বিশ্বাসঘাতক, বাটপার, আমি তোরে কত বিশ্বাস করছি। সব সময় তোরে আমার লগে লইয়া যাইতাম, যেবলা আমি ওনার কান্দাত যাইতাম। এই, তোর লাগি আল্লাহর দুনিয়ার বেটাইন্তর অলা ভাব পড়ছে নি? তুই তোর আপন বড় বইনর বয়ফ্রেন্ডর লগে প্রেম করে, ছি লিমা। আফা, ইনো ছির কিতা আছে? তুমি তো স্পেনের বেটার লাগি পাগল, তুমি তো ইমনের লাগি পাগল না। কে কইছে আমি ইমনের লাগি পাগল নায়? এই বেইমান, আমি তোরে একবার কইছি নি যে ইমনের লগে আমার কুনু সম্পর্ক নাই? এই, তুই বইন অইয়া বইনর অত বড় ক্ষতি কিলা করলে? কিলা তুই আমার বয়ফ্রেন্ডর লগে তুই সম্পর্ক করলে? ছি, তোরে আমি অত মায়া করতাম রে লিমা। আফা, বুঝলাম না, আখতা ধরি ইমনের প্রতি তোর অত প্রেম বাইয়া পড়লো কিতার লাগি? লিমা রে, যেগুর আশায় আমি ইমনরে ছাড়ার প্ল্যান করছিলাম, মনে করছিলাম আমি স্পেন যাইমুগি। ইগু দুম বেইমান বাটপার, ইগু আসলে স্পেন থাকে না, ইগু ওমান থাকে। এর মাঝে তার দুইটা বাইচ্চা, একটা বউ, আমার লগে বাটপারি করছে রে লিমা। এর লাগি তুমি এখন ইমনের কদর বুঝরায় নায় নি? আমার ইমন আমার লাগি ঠিক আছলো, পারফেক্ট আছলো, আমারে কত ভালা পাইতো। হুন, আমি আমার ইমনর কাছে গেছি কিন্তু ফিরিয়া, তুই খালি হরি যা, তুই হরি গেলে আমার সব সম্ভব না তো আফা। লিমা, তোরে আমি জানে মারিলিমু, যদি আমার ইমনরে তুই না ছাড়স তোরে আমি হয় তোরে মারি তুমি আমারে মারলে মারিলাও, কিন্তু আমার পক্ষে সম্ভব না ইমনরে ছাড়া। কিতা কইলে? তোর পক্ষে ভুলা সম্ভব নায়, বেইমানর বাইচ্চা। তোরে আমি বিশ্বাস করছিলাম, তুই আমার বিশ্বাস ভাঙছস বুঝছি। তোরে কই আমার কুনু লাভ অইতো না। আইজ আমি আব্বারে সবটা কই দিমু এবং আব্বারে দি তোর কাছ, ইমনর কাছ থাকি তোরে হরাইমু আমি। আব্বা, আব্বা। কুনু লাভ অইতো না তো আব্বারে কইয়া। অখন তাইন কদর ও, সে মেঘর উছিলা দেখা যায়, ইটা আজকেও কামো আইছে না। আব্বা, মেঘ বৃষ্টির দিন, ইতা কাম কাজ বন্ধ করাও না। ও, দেখো চাইন কিতা মাতে বেটি। ইটা ডিমান্ড বাসা বাড়া। ওই যে আমি কাম ধরাইছি, বাড়া কে যে ফোন দিতেছে সবাই এরা। আরে, আব্বা, হ্যাঁ? আব্বা, তোমার বেইমান বিশ্বাসঘাতক ফুরিরে এই মুহূর্তে ঘর থাকি বার অই যাইতো আব্বা। তাই বইন অইয়া বইনর অত বড় ক্ষতি কিলা করলা আব্বা? আব্বা, তাই এখন বাড়ি থাকি বার অই যাইতো না, আমি নিজে মরি মরি যাইমু আব্বা। কিতা অইছে দেখো, কিতা অইছে বেটি, আমি বুঝলাম না। ইলা কান্দস কেনে, আমারে খুলিয়া কও আব্বারে কিতা অইছে। আব্বা, হ্যাঁ। আইজ আর আমি কুনতা তোমার কাছে লুকাইতাম না, আব্বা। কেনে লুকাইতায়? কও কিতা অইছে আমারে। আইজ আমি সত্য কই দিমু, আব্বা। কও। তুমি তো আমারে যে বিশ্বাস করতায়, আব্বা, আমি তোমার বিশ্বাসর মর্যাদা রাখতাম পারছি না, আব্বা। তো খালি কান্দে, কও কিতা অইছে? আমি তোমার লগে বেইমানি করছি, আব্বা। কিতা অইছে কইতে তো? কও, খুলিয়া কও। আব্বা, হ্যাঁ। প্রায় সময় আমি ঘর থাকি বার অইয়া যাইতাম না নি। ও। আমি ওটা কইছিলাম আমি এদিন যে লিমার বা কোন বান্ধবীর ব্লাড ক্যান্সার অই গেছে। মারা গেছে নি? না আব্বা, এগুর ক্যান্সার অইলে না এগু মরতো আব্বা। হ্যাঁ? এগুর তো ক্যান্সার অইছে না আব্বা। কিতা কও? আমি তোমার লগে বেইমানি করছি আব্বা, তা বেইমানি করি করি ঘর থাকি বার অইয়া যাইতাম। হ্যাঁ, হ্যাঁ। কিতা অইছে কও, কান্দছ কেনে তুই? আব্বা, হ্যাঁ। আমি একজনর লগে সম্পর্ক করছিলাম। তো সম্পর্ক করছো ভালা কথা, ইনো কান্দলে কিতা ইনোতে? আব্বা, হ্যাঁ। লিমায় আমার লগে বেইমানি করিলিছে। আমি যার লগে সম্পর্ক করছি আব্বা, তাই এখন তার লগে সম্পর্ক করে। কিলা অত বড় বেইমানি করলা আব্বা? ই কিতা মাত মাতরে, আমারে ফেসবুক লাগাই দিছো। আব্বা। দেখছো নি আব্বা, আমি ই সময় বারবার তোমারে কইতাম নি, ইতা মোবাইলে কোন ফুয়ার লগে সম্পর্ক করে, তুমি আমার কথা বিশ্বাস করছো না। এখন পাইলায় নি প্রমাণ? রাখলে গো মাই, আমি জিনিসটা বুঝি আগে। এই সুমি, আমার একটা কথা বুঝিয়া কছ, তুই যেগুলোকে প্রেম করছো, এগুলো আবার লিমায় প্রেম করলো কিলা? আব্বা, হ্যাঁ। ইনো দোষ আমারও আছে কিছু। তুমি তো চিনরায় যে ইমন, ও, তার লগে আমার সম্পর্ক আছলো। আবার স্পেন আর একজনর লগে আমার সম্পর্ক আছলো। তুই দুই নগদ ফাড়া দেওয়ার যাস কেনে? ও। আল্লাহ, আমি ব্রেকআপ রাখছিলাম, চিন্তা করছিলাম যে দুইজনর লগে মাতলে একজনর লগে ব্রেকআপ অই গেলে আরেকজনরে ধরমু, আরেকজনর লগে ব্রেকআপ অই গেলে আরেকজনরে ধরমু। অখন আব্বা আমি স্পেন যেগু ওগুরে বিশ্বাস করি এগুর আত ধরাত গেছি। হ্যাঁ। এখন গিয়া দেখি এগু ফেক আব্বা, এগু বিয়াতি বেটা, এগুর দুইটা বাইচ্চাও আছে আব্বা। অইছে নি? আমার মোবাইল দিতে এখন আমি ইমনর গেছে গেছি, ইমন এটা কইলি লিমার লগে তারার সম্পর্ক, এটা কিলা সম্ভব আব্বা? আমি কিলা মানিয়া নিতাম আমার বইন অইয়া তাই অত বড় ক্ষতি কিলা করলা আব্বা? তুমি দুই নৌকাত ফাও দাও কেনে গো? আব্বা, আমি দুই নৌকাত ফাও দিছি কেনে, আমি ভুল করছি, মাফও চাইরাম তোমার গেছে। কিন্তু আব্বা, আমার একটা কথা আছে আব্বা, আমি যদি ইমনরে না পাই আব্বা, লিমায়ও পাইতে পারতো না আব্বা। আমার সামনে ইমনে লিমারে বিয়া করি আমার বাড়ির দামান অইবো আব্বা, আমি ইখান জীবনেও মানি নিতে পারতাম না আব্বা, আমি মরি যিমু আব্বা। আব্বা, কিতা হে? ই সময় কইছিলাম আমি তারে কন্ট্রোল করো, এখন ঠেলা সামলাও। কিতা বে ঠেলা সামলাইতা আব্বা? আমি তুমারে বালা বালা কইলিরাম, তাইরে কও ইমনর লগে ব্রেকআপ করলিতো। আমি কুনু লাখান ইটা মানি নিতে পারতাম না। বা আমার বয়ফ্রেন্ডর লগে আমার বইনে কিলা সম্পর্ক আচ্ছা, করে? আব্বারে বুঝবা দে। ও, তো, কিতা কইছে? এই বিয়া, এই, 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 আব্বা, তুই আমার বয়ফ্রেন্ডর লগে কিলা সম্পর্ক করলে? না, বাটপার নি, তোরে আমি অত মায়া করছি, নিজের নামে তোরে খাওয়াইছি, কত চকলেট, কত আইসক্রিম খাওয়াইলাম বে, বেইমান। বেইমান কে, বাটপার কে, আমার তো তুমি ভালা জানো। দেখরায় নি আব্বা, তাই কত বড় বেয়াদব, তুমার সামনে অইয়া আমার কত লম্বা লম্বা মাত মাতের অন্যায় করিয়া। এই, আচ্ছা। এই মুহূর্তে তুমার ফুরিরে কই, ইমনরে ফোন দিয়া কই, ইমনর লগে তাইর কুনু সম্পর্ক নাই, ইমন আমার, আমার আসলে আমার থাকবো। এই, মাতস না কেনে? আল্লাহ, রাস্তা মাঝে কিতা শুরু করছো তো? আমার তুমার ফুরিরে বুঝাইয়া কও, আমার ইমনরে তাই ছাড়ি তো। তো শরম করে না নি, আব্বার সামনে বারবার উঠিয়া কই, ইমন তাই শরম করে না নি, তাই পরের বয়ফ্রেন্ড নিয়া প্রেম করে এখন, ছি। আচ্ছা, তো ঘরো গিয়া মাতো নি, এখন শুনলাম তো আমি, ঘরো গিয়া মাতবা দে আমার। এখন মাতিলে আব্বা, আমি মরি যাবো নাইলে। এই, এই, হুন, ঠান্ডা মাথায় মাত, ঠান্ডা মাথায় মাত, আমার কথা হুন দিতে, একটা কথা আছে, অতি চালাকের গলায় দড়ি। হ্যাঁ, তুই ইতা করলে গেলে কিতা লাগি কথা? এই, এই, এই নিবা, হুন, তোমরা বয়স কম, বুঝছো না, না বুঝিয়া একটা কাজ করছো, ইতা বাদ দেও, প্রেম তো বাদ দেও রে গো মাই, ইতা বাদ দেও, সত্য বাদ দেও করে ফলো, ফলো করে ওরা করে ইতা নাই, না, বাদ দেও, তো বাদ দেও। আব্বা, আমার পক্ষে সম্ভব না। হ্যাঁ? ও সোনা মাই গো মাই, সোনা মাই। এই, আমার তো হলো না। বিশ্বাসঘাতক বেইমান, আমার ওয়াইফর গাত টাচ করলে খবর অই যিবো। হ্যাঁ? ওয়াইফ? ওই ইমন, ইমন রে, ও তুই কিতা কইলে, ও আব্বা? ওয়াইফ কিলা অই গেল, আব্বা? আচ্ছা, আমি জিকাই, বুঝতে দে, একটু ঠান্ডা হ, একটু ঠান্ডা হ। এই বেটা, এই, তুই আমার ওই এলাকার ফুয়া, তোরে আমি খুব ভালা করি চিনি, তুই আমারে খুব ভালা করি চিনস। আমার ফুরি তোর ওয়াইফ অইলো কিলা? চাচা, আপনে কিতা জানইন না নি কিলা ওয়াইফ অয়? কিলা অইছে? আমি ইসলামী শরিয়া মোতাবেক আমি কোর্টো গিয়া আমি লিমারে কোর্ট ম্যারেজ করছি। জি আব্বা। ও আল্লাহ গো, আমিও কিতা হুনলাম আব্বা, ইটা আমি কিলা সহ্য করতাম আব্বা? আমার বয়ফ্রেন্ডর বউ, আমার আপন ছোট বইন, ও আল্লাহ, আব্বা তুমি তাকে তালাক দাও। এই, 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 পাগলামি করো না, পাগলামি করো না, একটু ঠান্ডা হও, ঠান্ডা হও, ঠান্ডা হও। এরে, তুমি আমার লগে চলো। ইখানো থাকলে তোমারে তাই মারি। ইমন, তোরে আমি কত বিশ্বাস করছি, অত বড় বেইমানি। আব্বা, তাই না, আচ্ছা, আচ্ছা, তুই পাগলামি করিস না গো, ভাই। আমি কিতা করলাম? এই, এই, আল্লাহ, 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 আমার কথা বল। আব্বা, তাই না। তারা বাসার জাগা নাই, তারা বাসার জাগা, আজকে তাই আমার কাছে থাকবা, মজা না তুমি লাগি। বুঝলাম না। আচ্ছা, এই তার মুখ গুরা কেনে মনে তোর লাগান? আচ্ছা, তুমি পর পুরুষ, তোমার সামনে গিয়া তাই মুখ দেখাই আটতা নি। ও আচ্ছা, বুঝছি, তাই মনে হয় একটু পর্দা করইন। ও। আচ্ছা, তো বুঝাই গেল। সব তারা আছে, তুমি সরি। ঠিক আছে। ঠিক আছে। আগো মানে, বলতা পারি না। খালি আসো। সকালে মনে হয় হাঁসের মাংস দিয়ে খাইছে। আমার এ ফলো করে না, এ মার মাইসে ফলো করে। উনি তো সেই রকম মারতো, এখানে, এখানে কেন? বাহ। ঘুরাও আরো, আরো ঘুরাও। ওকে, রেডি? যা, রোল, অ্যাকশন। ক্ষমতা খালি মাত্র। আও, বলে আও। বুঝলাম না, তাইন কি জাত বইন? তান বইন গেছে গি বাগিয়া। আর তাইন আছইন খালি মানষরে লইয়া ব্যস্ত। ভাই, এবার অ্যাকশন। ভাবি, ই বেচারায় আমরারে লইয়া ইয়ার্কি মারা। দেখাই না, আমরা বড় আপার বাড়ি লইয়া আইছইন। ইয়াটা কি? আসলে তো, আপনে আমার বড় ননদর বাড়িত আমারে লইয়া ইয়ার্কি মারা। আমার ছোট ননদ কিতা বাগিয়া কিতা বড় ননদর বাড়িত গেছে। আচ্ছা, আপনারা আমার একটা কথা বলুন। আপনার ননদরে তো পাইবার দরকার। ও। যেখানো আমি আছে বিচারি, ওখানো তো লইয়া আইছি। তার মানে কিতা? আপনার কিতা আমরা বলদ না, আপনি কিতা ওদের এই বাবা, এই বাবা, তুমি মাতলে আমার মাত করো। কিন্তু তুমি তোর মারলাম না। মাতলো এমন ভাবে তুই তর্ক লাগাইছো। তর্ক লাগাইতে লাগাইতে এমন আমার মাথা লাগছে। ইয়া, টাকা দিয়া তাই তো বাবা। আজকে না। এই, ইয়া টাকা দিয়া বাজারো কিন্তু আপনে মারছিলা নি আমার দেওররে? অয়। এই কাজে আগে হইলে না। আগে হইলে না। মাফ চাইছো। মাসা, মাসা, মাসা। তুই আগে হইলে না। আচ্ছা, বিনোদ ভাই, ও ভিতর থেকে কইবে না। ওর নাম কিতা? এটা? যখন নাম ধরে বলে, দেখো, তাই আফসানা বানায়। এটা গান আছে না? কিন্তু যখন তুমি আইবা, ইয়া তোমার এটা ভাবি, আর এটা তোমার ভাই। লাইটটা সেটিং করতে। এ ভাবি, আপনারা কোন সময়? মাঝে যখন তুমি আমাদের কে? কে ওরা দেখাই? ভাই, আর এই নিচে গিয়ে আমার বউ বুদ্ধি ও, বা। হয়, হয়। দেওর। বুদ্ধি বা, খারাপ বুদ্ধি দেওর। ওকে, রেডি? যা, রোল, অ্যাকশন। ইয়া, ডাকাতি, আপনে নি আমার দেওররে মারছিলা? এই, ইখান তুমি আমারে আগে কইলা না? বাদে মাফ চাইছেন, পাও। আফসানা, আফসানা, দেখো স্যার, কে আইছইন? যাও, স্যার। যাই না। আসসালামু আলাইকুম। ভাবি, তোমরা কোন সময় আইছো? ইয়া আল্লাহ, ছোট আমার আচ্ছা, বাবা, বইয়া মাতো। কোন সময় আইছি? যেমন লাগে তুমি কিচ্ছু জানো না। ও, না, কি তো হইছে যে? কই যায়? ও, হুনো, স্যার, মাতাইলা। আফসানা কে? ও, ভাবি, আর দুলাভাই, ভাই, আইও, শরমাইও না। আইসা না। আসসালামু আলাইকুম দুলাভাই, ভালা আছইন? ওয়ালাইকুম সালাম। জি, ভাবি, ভালা আছইন? জি, আলহামদুলিল্লাহ, ভালা। ভাই সাহেব শরমায় না। জি, ভাই, আপনারা ভালা আছইন? ভাই, ভাই। রিয়াজুল, রিয়াজুল, রিয়াজুল। আচ্ছা, আমরা বলে রিয়াজুল ভালা আছি, কিন্তু যাবে রিয়াজুল। রিয়াজুল তখন তার লগে হ্যাঁ? তার লগে আপনারা কি ভাই? আমি বুঝলাম না, তার লগে আপনার কিতা? আপনারা কিতা? আপনারা কিতা? ও, সে নাই। তো ইমন ভাই আসো। সিঁড়ি ধরো না, শর্ট দোস্ত না, সিঁড়ি শর্ট দোস্ত। এ বাবা, মা ফোনটা ধরো, এ বাবা। ঠিক আছে? ভালা তো আছি, কিন্তু ও ভাবিরাও। আর ওরা তো আগে আছে। ভালা তো আছি, কিন্তু এর লগে আপনার। এটা বাবাই, আমার লগে আইলে অসুবিধা নেই। ওকে, রেডি? দে, রোল, অ্যাকশন। ভালা তো আছি ভাবি, বুঝলাম না, তার লগে আপনারার কিতা সম্পর্ক? সম্পর্কর কথা তো আইছে। আমি আছি। আমি আছি তো না। বা আমি, আপনার বা আমি, আমি দেখা যাচ্ছে, আমি আছি। দে, রোল। আমি তো উনি লোক। Ready, action. ভালা তো আছি ভাবি, কিন্তু বুঝলাম না আপনার লগে তার সম্পর্ক। তার লগে আপনারা কি? আপনার, তার লগে আপনারা কিতা? তার লগে আপনারা কিতা? সম্পর্ক। সম্পর্ক, সম্পর্ক নাই। তারা আমার লগে আইছইন যখন, তার লগে আপনারা কিতা? আপনারা কিতা? Ready, ready, action. ভালা তো আছি ভাবি, বুঝলাম না, তার লগে আপনারা তার হে, তার কই, হে কই? আমার কাছে এটা না নি? 30 শর্ত।